ఆర్బీఐ దగ్గర ఉన్నటువంటి ఇంట్రెస్ట్ రేట్లు ఇవి ఏ విధంగా మనీ సప్లైని ప్రభావితం చేస్తూ ఉంటాయనేది ఈ వీడియోలో తెలుసుకుందాము. ఆర్బీఐ దగ్గర ఉన్నటువంటి ఇంట్రెస్ట్ రేట్లు అనేవి ఏ విధంగా ఉంటాయి, ఏ సందర్భాల్లో ఆ ఇంట్రెస్ట్ రేట్లని ఉపయోగిస్తూ ఉంటుంది, ఈ విధంగా అది సిస్టంలో ఉన్నటువంటి అంటే బ్యాంకింగ్ రంగంలో ఉన్నటువంటి బ్యాంకింగ్ సిస్టంలో ఉన్నటువంటి మనీ సప్లైని ఏ విధంగా ప్రభావితం చేస్తుందో కూడా ఈ వీడియోలో పూర్తిగా తెలుసుకుందాము. ఫస్ట్ దీనికి సంబంధించి ఫస్ట్ ఇంట్రెస్ట్ రేట్ వచ్చేసరికి ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ అండ్ సెకండ్ వన్ వచ్చేసరికి రెపో రేట్ సెకండ్ వన్ వచ్చేసరికి రెపో రేట్. థర్డ్ వన్ మార్జినల్ స్టాండింగ్ ఫెసిలిటీ అండ్ ఫోర్త్ వన్ వచ్చేసరికి రివర్స్ రెపో రేట్ అది రెపో రేట్, ఇది రివర్స్ రెపో రేట్. అండ్ ఫిఫ్త్ వన్ వచ్చేసరికి బ్యాంక్ రేట్. ఇవి మొత్తం కూడా ఆర్బీఐ దగ్గర ఉన్నటువంటి ఇంట్రెస్ట్ రేట్లు అన్నమాట. ఆర్బీఐ దగ్గర ఉన్నటువంటి ఇంట్రెస్ట్ రేట్స్ వీటి ద్వారా ఏం చేస్తుందంటే బ్యాంకింగ్ సిస్టంలో ఉన్నటువంటి మనీ సప్లైని మొత్తాన్ని కూడా ఏం చేస్తుందంటే పెంచడం తగ్గించడం అనేది జరుగుతుంది ఈ ఇంట్రెస్ట్ రేట్ల ద్వారా. అది డైరెక్ట్గా కావచ్చు, ఇండైరెక్ట్ కావచ్చు, అంటే ప్రత్యక్షంగా కావచ్చు, పరోక్షంగా కావచ్చు, మనీ సప్లైని పెంచడం తగ్గించడం అనేది జరుగుతుంది. దీనికి సంబంధించి మనము ఒక్కొక్క ఇంట్రెస్ట్ రేట్ని మనము ఎలా ఏ విధంగా ఇది ఉపయోగిస్తూ ఉంటుంది, దాని ద్వారా తద్వారా మనీ సప్లైని పెంచడం తగ్గించడం అనేది ఏ విధంగా జరుగుతుందో చూద్దాం మనం. సో ఫస్ట్ దీనికి సంబంధించి ఫస్ట్ అండ్ ఫోర్మోస్ట్ ఇంట్రెస్ట్ రేట్ వచ్చేసరికి ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్. అంటే ఈ ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేటు లేదా ఈ 5 ఇంట్రెస్ట్ రేట్లు ఈ వేటి ద్వారా ఆపరేట్ చేయబడుతూ ఉంటుందంటే షెడ్యూల్ కమర్షియల్ బ్యాంక్స్. అంటే బ్యాంకింగ్ సిస్టమ్ ద్వారా ఆర్బీఐ అనేది మనీ సప్లైని పెంచడము తగ్గించడము జరుగుతుంది అనమాట. ఆర్బీఐ అంటే బ్యాంకింగ్ సిస్టమ్ ద్వారా ఆర్బీఐ బ్యాంకింగ్ సిస్టమ్ ద్వారా అంటే బ్యాంకింగ్ సిస్టంలో ఉన్నటువంటి ప్రధాన పాత్ర పోషించే బ్యాంక్స్లో ప్రధాన పాత్ర పోషించే ఉన్నాయంటే పబ్లిక్ సెక్టర్ బ్యాంక్స్ కావచ్చు, ప్రైవేట్ సెక్టర్ బ్యాంక్స్ కావచ్చు. వీటిని మనము క్లియర్గా మాట్లాడితే షెడ్యూల్ కమర్షియల్ బ్యాంక్స్. సో షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ అనేది ఏ విధంగా ఈ వడ్డీ రేట్ల ద్వారా ప్రభావితం చేయబడుతూ ఉంటుందో తెలుసుకుందాము. ఫస్ట్ ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్. ఈ ఇంట్రెస్ట్ రేటు ఎప్పుడు ఏ విధంగా అంటే చూద్దాం. ఫస్ట్ ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ అంటే ఇంటర్ బ్యాంక్ అంటే ఒక బ్యాంకు మరియు అదర్ బ్యాంక్స్. ఫర్ ఎగ్జాంపుల్ ఎస్బీఐ, యాక్సిస్, హెచ్డిఎఫ్సిఐ, ఆర్ఎల్స్ ఇండియన్ బ్యాంక్, ఇండియన్ ఓవర్సీస్ బ్యాంక్స్ కావచ్చు, యూనియన్ బ్యాంక్ కావచ్చు. ఇవన్నీ కూడా ఇంటర్ బ్యాంక్స్ అన్నమాట. అంటే ఒక బ్యాంక్ అదర్ బ్యాంక్స్ వీటిని ఏమంటారంటే ఇంటర్ బ్యాంక్స్. ఇట్లాంటి బ్యాంక్స్ సంబంధించి మనము ఫర్ ఎగ్జాంపుల్ మనం ఎస్బీఐ తీసుకుంటే దీనికి సంబంధించి యాక్సిస్ బ్యాంక్ అండ్ హెచ్డిఎఫ్సిఐ ఓకే, హెచ్డిఎఫ్సి. ఈ బ్యాంక్స్ అనేవి ఇంటర్ బ్యాంక్స్, షెడ్యూల్ కమర్షియల్ బ్యాంక్స్. ఎస్బీఐకి ఫైనాన్షియల్ ప్రాబ్లమ్స్ వల్ల లేదా మనీ ప్రాబ్లం వల్ల అప్పు తీసుకోవాల్సినటువంటి అవసరం పడింది. ప్రతిరోజు అప్పు తీసుకోవటము, అప్పు ఇవ్వటం అనేది వీటి యొక్క దైనందిక
కార్యక్రమాల్లో ఒక భాగమే. అప్పు ఇవ్వటము, అప్పు తీసుకోవటం, డిపాజిట్స్ తీసుకోవటము, మళ్ళీ డిపాజిట్స్ని పే చేయటము, ఇవన్నీ కూడా దైనందిక జీవితంలో వీటి యొక్క దైనందిక జీవితంలో ఉన్నటువంటి కార్యక్రమాలే. అయితే ఎస్బీఐకి సంబంధించి ఒక రోజు అప్పు, ఒక రోజు అన్నమాట, ఒక రోజు అప్పు అవసరం పడింది అనమాట. ఒక 500 కోట్లో లేదంటే 1000 కోట్లో అవసరం పడింది. ఈ ఎస్బీఐ ఏం చేస్తుందంటే ఈ టైంలో దానికి సంబంధించి ఫస్ట్ ఉన్నటువంటి మార్గం ఏంటంటే పక్క బ్యాంక్ దగ్గరికి వెళ్ళి, అంటే అదర్ బ్యాంక్స్ దగ్గరికి వెళ్ళి, అంటే యాక్సిస్ బ్యాంక్ దగ్గరికి వెళ్ళి అప్పు తీసుకోవడానికి ప్రయత్నం చేసుకుంది. అంటే అప్పు తీసుకుందనమాట. అప్పు తీసుకోవడం వల్ల ఏమవుతుందంటే ఈ యాక్సిస్ బ్యాంక్ ఆ అప్పు మీద కొంత ఇంట్రెస్ట్ రేట్ని ఛార్జ్ చేస్తుంది అనమాట. ఆ ఇంట్రెస్ట్ రేట్ని ఏమంటారంటే ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ అంటారు. ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ అంటాం అన్నమాట. ఫస్ట్ ఇది ఏ బ్యాంక్ అయినా, ఏ షెడ్యూల్ కమర్షియల్ బ్యాంక్ అయినా సరే మొట్టమొదటిగా చేసే పని ఏంటంటే అప్పు అవసరం పడినప్పుడు, వాటికి ఏదైనా అవసరం పడితే ఖచ్చితంగా పక్క బ్యాంక్ దగ్గరికి వెళ్ళి అప్పు తీసుకోవడమే. ఈ అప్పు మీద విధించే ఛార్జ్ని ఇంట్రెస్ట్ రేట్ని ఏమంటారంటే ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ అంటాము. ఇంట్రెస్ట్ రేట్ అంటాము. అంటే ప్రధానంగా దీనికి సంబంధించి ఇవి ఆల్వేస్ 2 నుంచి 4 to 4% వరకు ఛార్జ్ చేయొచ్చు అనమాట. 2 నుంచి 4% వరకు ఎట్లా అంటే 2 తీసుకోవచ్చు, 3 తీసుకోవచ్చు, 4 తీసుకోవచ్చు అనమాట. అంటే డిపెండ్స్ అపాన్ ఎస్బీఐ యాక్సిస్ బ్యాంక్ యొక్క అండర్స్టాండింగ్ అనేది. అంతేగాని 2 తీసుకోవాలి, 4 తీసుకోవాలని రూల్ లేదనమాట. వాటి యొక్క మనీ అండ్ సప్లై, ఫర్ ఎగ్జాంపుల్ యాక్సిస్ బ్యాంక్ దగ్గరికి ఇంకొక బ్యాంక్ వచ్చింది, అలా యాక్సిస్ బ్యాంక్ దగ్గర నుంచి ఇది ఎక్కువ ఇస్తారంటే దీనికి ఇస్తుంది. లేదంటే ఇంకొక బ్యాంక్ వచ్చి అడిగింది అనుకో, ఫర్ ఎగ్జాంపుల్ యూనియన్ బ్యాంక్ అడిగింది, యూనియన్ బ్యాంక్, ఇలా డిమాండ్ అండ్ సప్లై, వీటికి మధ్య డిమాండ్ అండ్ సప్లైని బేస్ చేసుకొని యాక్సిస్ బ్యాంక్ ఈ 2 నుంచి 4కి మధ్యలో ఎవరైతే ఇంట్రెస్ట్ రేట్ ఎక్కువ ఇస్తారో వాళ్ళకి ఇవ్వడం అనేది జరుగుతుంది అనమాట. అంటే వాటికి సంబంధించి ఒక ఆరోగ్యకరమైనటువంటి పోటీ వాతావరణాన్ని క్రియేట్ చేయడం అనమాట. ఈ 2 to 4% అన్నటువంటి ఇంట్రెస్ట్ రేట్ని ఎందుకు డిసైడ్ చేస్తుందంటే బ్యాంకులకు మధ్య ఒక ఆరోగ్యకరమైనటువంటి పోటీని కల్పించడమే. ఆరోగ్యకరమైనటువంటి బిజినెస్లో వ్యాపార దృష్ట్యా అన్ని బ్యాంకులు ఒక ఆరోగ్యకరమైనటువంటి వాతావరణంలో వ్యాపారం చేసుకోవడానికి ఇలాంటి ఇంట్రెస్ట్ రేట్ని ఫిక్స్ చేయడం అన్నమాట. సో 2 నుంచి 4% వరకు ఇంట్రెస్ట్ రేట్ అనేది కామన్గా ఉండడం జరిగిద్ది అనమాట. అయితే దీనికి సంబంధించి ఈ ఇంట్రెస్ట్ రేట్ని ఎవరు డిసైడ్ చేస్తారంటే అంటే ఆర్బీఐ యొక్క గైడ్ లైన్స్లో ఆల్ బ్యాంక్స్ అన్ని కలిసి ముంబైలో కలుస్తాయన్నమాట. ముంబైలో కలిసి మీటింగ్ ఏర్పరచుకొని ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ ఎంత ఉండాలనేది డిసైడ్ చేస్తాయి. ఆల్ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్. దీన్ని ముంబైలో జరిగింది కాబట్టి దీన్ని మీ బోర్ అంటాం. ఏమంటాం? మీ బోర్ అంటాం అనమాట. అంటే ముంబై ఇంటర్ బ్యాంక్ ఆఫర్ రేట్ అనమాట. ముంబై ఇంటర్ బ్యాంక్ ఆఫర్ రేట్ అంటే మిబోర్, ముంబై ఇంటర్ బ్యాంక్ ఆఫర్ రేట్, మిబోర్ అంటాం దీన్ని. ఈ మిబోర్లో అంటే ముంబై నుంచి వెలువడుతుంది కాబట్టి ఆ ఇంట్రెస్ట్ రేట్ని మిబోర్ ఇంట్రెస్ట్ రేట్గా అనొచ్చు, లేదంటే ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్గా కూడా అనొచ్చు. దీనికి సంబంధించి ఆల్ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ ఇన్వాల్వ్ అయ్యి ఒక ఇంట్రెస్ట్ రేట్ని డిసైడ్ చేస్తాయి అన్నమాట. ఈ డిసైడ్ చేస్తాయి కాబట్టి దాన్ని మిబోర్ అంటాము. 2 నుంచి 4% వరకు ఉంటుంది. అయితే ఈ ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేటు ఖచ్చితంగా కొల్లేటరల్ లోన్ అనమాట. కొల్లేటరల్ లోన్ అంటే ఏంటంటే ఖచ్చితంగా నువ్వు ఈ ఎస్బీఐ యాక్సిస్ బ్యాంక్ దగ్గర కొంత గోల్డ్ కావచ్చు, గవర్నమెంట్ సెక్యూరిటీస్ కావచ్చు, లేదంటే ట్రెజరీ బిల్స్ కావచ్చు, ఏదైనా సరే తాకట్టు పెడితేనే ఈ లోన్ అనేది ఇవ్వటం జరుగుతుంది అనమాట. యాక్సిస్ బ్యాంక్ లోన్ ఇవ్వడం జరుగుతుంది అనమాట. తాకట్టు పెట్టాలి. ఇదేమో లోన్ అమౌంట్, ఇదేమో కొల్లేటరల్ ఇవ్వాలి. కొల్లేటరల్ అనేది ఇస్తే లోన్ అనేది ఎలా వస్తుంది అనమాట. అంటే 2-way డైరెక్షన్ అనమాట. కొల్లేటరల్ పెడితేనే ఆటోమేటిక్గా వస్తుంది అనమాట. ఇది సహజంగా ఇది 1 డే డ్యూరేషన్
1 డే డ్యూరేషన్ ఉన్నటువంటి లోన్, 1 డే డ్యూరేషన్ ఉన్నటువంటి లోన్. దీని టర్మ్ అంతా 1 డే ఆర్ ఎల్స్ 1 నైట్, 1 నైట్, 1 నైట్, 1 డే ఆర్ 1 నైట్ లోన్, 1 డే ఆర్ 1 నైట్ లోన్. ఇవి దీనికి సంబంధించి ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్. ఓకే, అంటే మనీ అవసరం పడినప్పుడు మాత్రమే, షెడ్యూల్ కమర్షియల్ బ్యాంక్ సంబంధించి మనీ అవసరం పడినప్పుడు ఈ విధంగా జరుగుతుంది అనమాట. అయితే మనకి సెకండ్ ఇంట్రెస్ట్ రేట్, రెపో ఇంట్రెస్ట్ రేట్లో ఏం జరిగిద్దంటే సెకండ్ ఇంట్రెస్ట్ రేట్ రెపో రేట్లో ఏం జరిగిద్దంటే రెపో రేట్లో ఏం జరిగిద్దంటే సేమ్ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ అనేవి పక్క బ్యాంకుల దగ్గరికి వెళ్ళి అప్పు తీసుకోవచ్చు. అలా పక్కన ఉన్నటువంటి బ్యాంక్ దగ్గరికి వెళ్ళి అప్పు తీసుకున్నట్లయితే దాన్ని ఏమంటారంటే ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ అని మనం చెప్పవచ్చు. అట్ ద సేమ్ టైము అదే షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ అనేది ఇంటర్ బ్యాంక్ పక్కన ఉన్నటువంటి బ్యాంక్ దగ్గర కాకుండా ఆర్బీఐ దగ్గరికి వెళ్ళినప్పుడు, ఇక్కడికి ఆర్బీఐ దగ్గరికి వెళ్ళి అప్పు తీసుకుంటే దీన్ని ఏమంటామంటే మనము రెపో రేట్. అంటే ఆ అప్పు మీద ఆర్బీఐ విధించే ఇంట్రెస్ట్ రేట్ని ఏమంటారంటే రెపో రేట్ అంటాం. అంటే షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ పక్కన బ్యాంక్ దగ్గరికి వెళ్ళి అప్పు తీసుకుంటేనేమో ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ అంటాము. అలా కాకుండా ఆర్బీఐ దగ్గర తీసుకుంటేనేమో రెపో రేట్, దాని మీద రెపో రేట్ని విధించడం జరుగుతుంది అనమాట. అయితే వీటికి సంబంధించి డిఫరెన్స్ ఏంటి అంటే రెపో రేటుకి ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ అంటే మిబోర్కి మధ్య డిఫరెన్స్ ఏంటంటే ఆర్బీఐ ఖచ్చితంగా 4% ఇంట్రెస్ట్ రేట్కి మాత్రం అప్పు ఇవ్వడం జరుగుతుంది, అది కూడా 1 డేనే. అట్ ద సేమ్ టైము ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్కి అది కూడా 1 డేనే ఆర్ 1 నైట్ అన్నా 1 డే అన్నా ఒకటే. రెండు కూడా కొల్లేటర్ లోన్స్ అనమాట. తాకట్టు పెడితేనే నీకు లోన్ ఇవ్వటం జరుగుతుంది. అయితే ఏ బ్యాంక్ అయినా సరే ఫస్ట్ పక్కనున్న బ్యాంక్ దగ్గరికి వెళ్ళి అప్పు తీసుకోవడానికి ట్రై చేస్తుంది అనమాట. ఆర్బీఐ దగ్గరికి వెళ్ళడానికి ఇష్టపడదు, ఎందుకంటే 4% ఇంట్రెస్ట్ రేట్ ఉంది కాబట్టి. 4% ఇంట్రెస్ట్ రేట్ ఉంది కాబట్టి 4% ఇంట్రెస్ట్ రేటు అదేవిధంగా ఆర్బీఐ ఆఫర్ చేస్తుంది. అట్ ద సేమ్ టైం కొల్లేటరల్ లోన్ ఇది కూడా దీని యొక్క కాలపరిమితి కూడా 1 డే లోను, 1 డే ఆర్ 1 నైట్, 1 నైట్ లోన్ డ్యూరేషన్ అనమాట. 1 డే ఆర్ 1 డే డ్యూరేషన్ ఉన్నటువంటిది. ఓకే, దానికి అంటే ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్కి రెపో రేట్కి మధ్య డిఫరెన్స్ ఏంటంటే కేవలము ఇంట్రెస్ట్ రేట్ 2 to 4. అంటే రెపో రేట్ కంటే అదే తక్కువ ఉంటుంది కాబట్టి బ్యాంకులు మ్యాక్సిమం పక్కన బ్యాంక్ దగ్గరికి వెళ్ళి అప్పు తీసుకోవడానికి ఇష్టపడతాయి. ఇన్ కేసు టెక్నికల్ ప్రాబ్లమ్స్ వల్ల లేదంటే ఏదో ఒక రీజన్ వల్ల అవైలబిలిటీలో లేకపోతే ఇవ్వటానికి సుముఖంగా యాక్సిస్ బ్యాంకు ఎస్బీఐకి ఇవ్వడానికి సుముఖంగా లేకపోతే, ఏ బ్యాంక్ దగ్గర కూడా ఫీజిబిలిటీ లేకపోతే ఖచ్చితంగా ఆర్బీఐ దగ్గరికి వెళ్ళడానికి ఇంట్రెస్ట్ చూపిస్తుంది అనమాట. అలా ఆర్బీఐ దగ్గరికి వెళ్ళినప్పుడు ఏమైంది, ఖచ్చితంగా రెపో రేట్ అంటే 4% ఇంట్రెస్ట్తోనే అప్పు ఇవ్వడం జరుగుతుంది అనమాట. అది కూడా విత్ కొల్లేటరల్ అంటే తాకట్టు పెట్టాలి. ఏది తాకట్టు పెట్టాలంటే గోల్డ్ కావచ్చు, లేదంటే గవర్నమెంట్ సెక్యూరిటీస్ అనేటువంటి ట్రెజరీ బిల్స్ కావచ్చు, గవర్నమెంట్ బాండ్స్ కావచ్చు, ఇంకా మరేదైనటువంటి ఆర్బీఐ చెప్పినటువంటి ఎలిజిబిలిటీ సెక్యూరిటీస్ అంటే అర్హత కలిగినటువంటి సెక్యూరిటీస్ని తాకట్టుగా పెడితేనే ఖచ్చితంగా అప్పు ఇవ్వడం జరుగుతుంది అనమాట. ఈ రెండింటి గురించి క్లారిటీగా ఉంది. సో థర్డ్ వన్ ఏమవుతుంది, థర్డ్ వన్ ఏమవుతుంది, థర్డ్ వన్ ఏంటంటే మార్జినల్ స్టాండింగ్ ఫెసిలిటీ. మార్జినల్ స్టాండింగ్ ఫెసిలిటీ MSF
MSF అంటాం. మార్జినల్ స్టాండింగ్ ఫెసిలిటీ. మార్జినల్ స్టాండింగ్ ఫెసిలిటీ అంటే ఏంటంటే ఎప్పుడైతే ఈ బ్యాంక్స్ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ అనేవి అప్పు అవసరం పడి పక్కన బ్యాంక్ దగ్గరికి వెళ్ళి అప్పు తీసుకోవడం జరుగుతుంది. ఇది కామన్గా తెలిసిన విషయం. అయితే మార్జినల్ స్టాండింగ్ ఫెసిలిటీ అనే విండో అనేది ఆర్బీఐకి సంబంధించినటువంటి విషయం. ఇది ఆర్బీఐకి సంబంధించినటువంటి ఇంట్రెస్ట్ రేటు. ఆర్బీఐకి సంబంధించినటువంటి ఇంట్రెస్ట్ రేటు ఎంఎస్ఎఫ్ అంటే షెడ్యూల్ కమర్షియల్ ఏ సందర్భంలోనైనా సరే షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ దగ్గర మనీ షార్టేజ్ ఉన్నప్పుడు, అంటే ఒక బ్యాంకు అదర్ బ్యాంక్కి అప్పు ఇవ్వలేని సందర్భంలో, అంటే ఆల్ బ్యాంకింగ్ సిస్టంలో, అంటే మొత్తంగా బ్యాంకింగ్ సిస్టంలో మనీ షార్టేజ్ ఉందని ఆర్బీఐ గ్రహించినప్పుడు ఆటోమేటిక్ ఏం చేస్తుందంటే ఈ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ ఏం చేస్తాయంటే పక్కన బ్యాంక్ దగ్గర తీసుకొని అప్పు తెచ్చుకోవడానికి వీలైన సందర్భంలో, అంటే ఆర్బీఐ రెపో రేట్ని పక్కన పెట్టేసి మార్జినల్ స్టాండింగ్ ఫెసిలిటీ అనే ఒక కొత్త పదాన్ని ఉపయోగించి 4.25 ఇంట్రెస్ట్ రేట్కి మనీ ఇవ్వటం అనేది జరుగుతుంది అనమాట షెడ్యూల్ కమర్షియల్ బ్యాంక్స్కి. అంటే షెడ్యూల్ కమర్షియల్ బ్యాంక్స్కి ఒకదానికొకటి అప్పు తీసుకొని అప్పు ఇచ్చే సందర్భాలు లేనప్పుడు, మనీ షార్టేజ్ ఉన్నప్పుడు, దానికి అవసరం పడినప్పుడు, అట్లా మనీ షార్టేజ్ ఉన్నప్పుడు ఖచ్చితంగా ఈ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ అనేవి ఉన్నటువంటి ఆధారం ఏంది, లాస్ట్ ఆర్బీఐ దగ్గరికి వెళ్ళటమే. ఇంకా దానికి వేరే మార్గం లేదు. షెడ్యూల్ కమర్షియల్ బ్యాంక్స్కి పక్కన బ్యాంకుల దగ్గర డబ్బులు లేకపోతే ఆర్బీఐ దగ్గరికి వెళ్ళటమే. ఇలా మనీ షార్టేజ్ ఉన్నప్పుడు మాత్రమే నువ్వు ఆర్బీఐ దగ్గరికి వెళ్తే రెపో రేటు ప్రకారంగా మాత్రం మనీ ఇవ్వదు, రెపో రేటు ప్రకారంగా అప్పు ఇవ్వదు. కేవలం మార్జినల్ స్టాండింగ్ ఫెసిలిటీ అనే ఇంట్రెస్ట్ రేట్ని ఉపయోగించి 4.25 అంటే రెపో రేటు కంటే 0.25% ఎక్కువగా ఛార్జ్ చేసి మార్జినల్ స్టాండింగ్ ఫెసిలిటీ అనే పదాన్ని ఉపయోగిస్తుంది. ఇది మీకు తెలుసుకోవాల్సిన విషయం. అదే రెపో రేట్ అంటే ఏంటంటే నార్మల్ సిచ్యువేషన్స్లోనే నువ్వు ఆర్బీఐ దగ్గరికి వెళ్తే 4% ఛార్జ్, అది రెపో రేట్ అవుతుంది అనమాట. అంటే నార్మల్ సిచ్యువేషన్స్లో నువ్వు ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ ప్రకారంగా పక్కన బ్యాంక్ దగ్గర తీసుకోవచ్చు. అట్ ద సేమ్ టైం నువ్వు ఆర్బీఐ దగ్గరికి వెళ్ళి రెపో రేట్ ప్రకారంగా కూడా అప్పు తీసుకోవచ్చు. కానీ మార్జినల్ స్టాండింగ్ ఫెసిలిటీ మాత్రం అలా కాదు. బ్యాంకింగ్ సిస్టంలో మనీ షార్టేజ్ ఉన్నప్పుడు ఒక బ్యాంకుకి ఇంకొక బ్యాంక్ అప్పు ఇవ్వలేని సందర్భంలో, లేదంటే అప్పు పుట్టనటువంటి సందర్భాల్లో, అప్పు తీసుకోలేని సందర్భాల్లో, ఇలా మనీ షార్టేజ్ ఉన్నప్పుడు ఖచ్చితంగా ఇవన్నీ కూడా షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ అనేవి ఆర్బీఐని అప్రోచ్ అవడం వల్ల ఆర్బీఐ ఏం చేస్తుందంటే రెపో రేట్ని పక్కన పెట్టేసి స్పెషల్ కేసెస్లో మార్జినల్ స్టాండింగ్ ఫెసిలిటీ అనే పదాన్ని ఉపయోగించి 4.25% ఆఫ్ ఇంట్రెస్ట్ రేట్ని ఉపయోగించి దాని మీద ఛార్జ్ చేసి అప్పు ఇవ్వడం అనేది జరుగుతుంది. ఇది కేవలము రేర్ సందర్భాల్లో, అంటే అరుదైన సందర్భాల్లో మాత్రమే జరుగుతుంది. ఈ అరుదైన సందర్భాల్లో జరుగుతుంది కాబట్టి దీనికి ఇంట్రెస్ట్ రేట్ ఖచ్చితంగా 4.25. అంటే ఇది మ్యాక్సిమం రెపో రేట్ కంటే 0.25% ఎక్కువగా ఉంటుంది అనమాట. ఎప్పుడైనా సరే రెపో రేట్ ఎంతైతే ఉంటుందో దానికి 0.25%ని యాడ్ చేసి మార్జినల్ స్టాండింగ్ ఫెసిలిటీ చెప్పొచ్చు. మార్జినల్ స్టాండింగ్ ఫెసిలిటీ ఇంట్రెస్ట్ రేట్ని మనం చెప్పొచ్చు అనమాట. ఇది ఎవరు ఆఫర్ చేస్తారు? ఆర్బీఐ మాత్రమే. ఎప్పుడంటే షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ దగ్గర మనీ షార్టేజ్ ఉన్నప్పుడు. మనీ షార్టేజ్ ఎట్ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్. ఇది కూడా కొల్లేటరల్ లోన్స్ అంటే తాకట్టు పెట్టాల్సిందే. తాకట్టు పెడితేనే ఖచ్చితంగా మనీ అప్పు అనేది ఇవ్వడం జరుగుతుంది అనమాట. సో ఇది అరుదైన సందర్భము. మనీ షార్టేజ్ ఉన్నప్పుడు మాత్రమే ఈ విండోను ఉపయోగిస్తుంది అనమాట ఆర్బీఐ. ఈ ఇంట్రెస్ట్ రేట్ల ద్వారా బ్యాంకింగ్ సిస్టంలో ఉన్నటువంటి మనీ సప్లైని పెంచడము తగ్గించడం అనేది జరుగుతూ ఉంటుంది. ఓకే, సో మార్జినల్ స్టాండింగ్ ఫెసిలిటీ 4.2%, ప్రజెంట్ 4.25%, ప్రజెంట్ రెపో రేట్ 4%, దానికి 4.25% అంటే 0.25%ని యాడ్ చేసుకోవటమే. ఓకే, నెక్స్ట్ వచ్చేసరికి రివర్స్ రెపో
రేట్. రివర్స్ రెపో రేట్. రివర్స్ రెపో రేట్ అంటే ఏమిటి? రివర్స్ రెపో రేట్ అంటే ఏమిటి? రివర్స్ రెపో రేట్ అంటే ఫర్ ఎగ్జాంపుల్ ఇది 3.35%గా ప్రజెంట్ ఉంది. ఆర్బీఐ ఆఫర్ చేస్తుంది. ఆఫర్ చేస్తుంది అన్నమాట. ఓకే, ఎప్పుడు ఈ రివర్స్ రెపో రేట్ని మనము కన్సిడర్ చేస్తామంటే షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ ఏమైతే ఉన్నాయో ఈ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ దగ్గర మనీ ఎక్కువగా ఉంది, అంటే సర్ప్లస్ మనీ ఉంది, విపరీతమైన మనీ ఉందన్నమాట. సర్ప్లస్ మనీ ఉంది. ఈ సర్ప్లస్ మనీ ఉన్నప్పుడు ఏం జరిగిద్ది? అంటే ఈ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ ఏం చేస్తాయంటే ఆటోమేటిక్గా ఏం చేస్తాయి? మనీని తీసుకెళ్లి ఆర్బీఐ దగ్గర పార్క్ చేస్తుంది అనమాట. ఆర్బీఐ దగ్గర డిపాజిట్ చేస్తాయి అనమాట. ఇవన్నీ కూడా ఆర్బీఐ దగ్గర డిపాజిట్ చేయడం జరుగుతుంది అనమాట. ఈ ఆర్బీఐ దగ్గర డిపాజిట్స్ చేయటం వల్ల ఖచ్చితంగా ఆర్బీఐ కొంత ఇంట్రెస్ట్ రేటు దాని మీద ఇచ్చి మళ్ళీ రిటర్న్ చేస్తుంది అనమాట. ఈ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ అనేవి అన్ని కూడా ఏం చేస్తుంది? ఆటోమేటిక్గా ఉన్నటువంటి డబ్బు మొత్తం తీసుకొచ్చి ఆర్బీఐ దగ్గర పార్క్ చేస్తుంది. అక్కడ సేఫ్గా అక్కడ డిపాజిట్ వస్తుంది. అలా డిపాజిట్ చేయడం వల్ల ఖచ్చితంగా ఆర్బీఐ ఏం చేస్తుందంటే కొంత అమౌంట్ ఇంట్రెస్ట్ రేట్ని పే చేసి మళ్ళీ రిటర్న్ చేస్తుంది దానికి అవసరమైనప్పుడు. ఈ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ అవసరమైనప్పుడు అనమాట. ఎందుకు ఆర్బీఐ దగ్గర డిపాజిట్ చేయాలనేది ఫస్ట్ క్వశ్చన్. అంటే ఈ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ దగ్గర ఉన్నటువంటి అమౌంట్ అనేది లోన్ల రూపంలో బయటకు వెళ్ళిపోతే, అంటే అగ్రికల్చర్ లోన్స్ కావచ్చు, పర్సనల్ లోన్ కావచ్చు, హౌసింగ్ లోన్స్ కావచ్చు, లేదంటే ఎంఎస్ఎంఈ లోన్స్ కావచ్చు, వెహికల్ లోన్స్ కావచ్చు, ఈ లోన్స్ ద్వారా బయటకు వెళ్తే మళ్ళీ రికవరీ చాలా కష్టతరమైనటువంటి పని కాబట్టి, అంటే దాంట్లో కొంత రిస్క్ ఉంటుంది. రావటానికి, రిటర్న్ చేయడానికి ఎన్పిఏగా మారే అవకాశాలు ఎక్కువ ఉంటాయి కాబట్టి బ్యాంక్స్ ఏం చేస్తాయంటే సేఫ్ సైడ్గా ఆలోచించి ఆర్బీఐ దగ్గర డిపాజిట్ చేస్తే కొంత మొత్తంలో ఇంట్రెస్ట్ రేట్ని కలుపుకొని మళ్ళీ బ్యాంక్స్కి వస్తాయి కాబట్టి ఇది సేఫ్ సైడ్ కాబట్టి ఆర్బీఐ అనేది ఎప్పుడు దివాలా తీయదు కాబట్టి, ఎప్పుడు ఎన్పిఏగా మారదు కాబట్టి, ఆర్బీఐ దగ్గర మనీ పెడితే ఎన్పిఏగా ఎప్పుడు మారదు కాబట్టి ఖచ్చితంగా ఆర్బీఐ దగ్గర పెట్టడానికి ఏం చేస్తాయంటే 3.35 ఇంట్రెస్ట్ రేట్ని ఆశ చూపించి బ్యాంక్స్కి ఏం చేస్తాయంటే మా దగ్గర పెట్టండి అని చెప్పని ఇలా ఆర్బీఐ అనేది మనీ మొత్తాన్ని ఆర్బీఐ దగ్గర పెట్టే విధంగా తయారు చేసుకుంటుంది అనమాట. ఎందుకు ఈ విధంగా తయారు చేయడం వల్ల ఎందుకు ఆర్బీఐ దగ్గర పెట్టాలంటే మనీ సప్లైని కంట్రోల్ చేయడమే. ఒకవేళ బ్యాంక్స్ దగ్గర మనీ ఉండి అది ఖచ్చితంగా పబ్లిక్లోకి వెళ్ళాలి అంటే పబ్లిక్లో మనీ సర్క్యులేషన్ తక్కువగా ఉంది అని ఆర్బీఐ ఫీల్ అయినప్పుడు ఏమైందంటే ఇంట్రెస్ట్ రేట్ తగ్గించుకునేది. ఇంట్రెస్ట్ రేట్ తగ్గిస్తే ఏమైంది? ఆటోమేటిక్గా ఈ బ్యాంక్స్ ఏం చేస్తాయి? ఆర్బీఐ దగ్గర పార్క్ చేయటం కంటే బయట ఇవ్వటమే ఈజీ, బయట ఇవ్వటమే సేఫ్, ఎందుకంటే ఇంట్రెస్ట్ రేట్లు బాగా వస్తాయి కాబట్టి అని ఆలోచించి ఆర్బీఐ దగ్గర పెట్టనీయకుండా చేసింది అనమాట. ఈ ఇంట్రెస్ట్ రేట్ అనేది ఇంట్రెస్ట్ రేట్ పెరిగితేనేమో బ్యాంక్స్ మొత్తం కూడా తీసుకొచ్చి ఆర్బీఐ దగ్గర పెడతాయి. ఇంట్రెస్ట్ రేట్లు ఎక్కువ ఉంటే, అదే ఇంట్రెస్ట్ రేట్ తక్కువగా ఉంటే ఆటోమేటిక్గా ఏమైందంటే ఆర్బీఐ దగ్గర పెట్టుకోకుండా బయట ఇవ్వడానికే చూస్తుంది అనమాట. అంటే ఆర్బీఐ కంట్రోల్ చేస్తూ ఉంటుంది అనమాట. మనీ సర్క్యులేషన్ ఎలా ఉంది, పెంచాలా తగ్గించాలా, ఇలాంటి ఇంట్రెస్ట్ రేట్ల ద్వారా మాత్రమే చేయగలుగుతుంది అనేది ఇక్కడ మీరు తెలుసుకోవాల్సిన విషయం. అంటే ఇప్పుడు ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ ఎక్కువగా ఉందనుకో ఆటోమేటిక్గా ఏమైంది? ఆర్బీఐ ఏం చేసింది? షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ ఏం చేస్తా అంటే పక్కన బ్యాంక్ దగ్గరికి వెళ్ళి తీసుకోదు అనమాట. ఆర్బీఐ దగ్గర తీసుకోవడానికి ఇష్టపడుతుంది అనమాట. ఓకే, రెపో రేటు తగ్గించామనుకో అంటే ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ అనేది ఎక్కువగా ఉండి ఆర్బీఐ ఆఫర్ చేసే రెపో రేట్ అనేది తక్కువగా ఉందనుకో ఆర్బీఐ దగ్గర తీసుకోవడానికి ఇష్టపడతాయి అనమాట. ఆర్బీఐ దగ్గర తీసుకోవడం వల్ల ఏమవుతుందంటే అడిషనల్ కొత్తగా మనీ అనేది సర్క్యులేషన్లోకి వస్తుంది. కొత్తగా మనీ అనేది ఆర్బీఐ నుంచి సర్క్యులేషన్కి వస్తుంది అనమాట. అంటే ఆర్బీఐ భావించినప్పుడు సర్క్యులేషన్లోకి మనీ పంపించాలని భావించినప్పుడు వాటి యొక్క ఇంట్రెస్ట్ రేట్లు మొత్తం తగ్గించుకుంటే ఆటోమేటిక్గా ఆర్బీఐ దగ్గర నుంచి అన్ని బ్యాంక్స్ ఆర్బీఐ దగ్గర నుంచి అప్పు తీసుకొని ఆటోమేటిక్ సర్క్యులేషన్లోకి మనీని పంపిస్తాయి అన్నమాట లోన్ల రూపంలో. ఓకే, ఇది సిస్టమ్ అన్నమాట. అదే నీకు ఆర్బీఐ అనేది సిస్టంలో మనీ ఎక్కువగా ఉందని గ్రహించినప్పుడు ఏమైందంటే ఆర్బీఐ దగ్గర ఉన్నటువంటి మనీని బయటికి పంపించుకోకుండా
ఇంట్రెస్ట్ రేట్లు ఎక్కువగా పెంచేసి ఆర్బీఐ దగ్గరకు వచ్చే ఏర్పాటు లేకుండా చేసిద్ది అనమాట. బ్యాంకులు మొత్తం కూడా ఆర్బీఐ దగ్గరికి రాకుండా ఏంటి వీటికి మధ్య సర్క్యులేషన్లో అడ్జస్ట్మెంట్స్ చేసుకోమని చెప్పి ఇంట్రెస్ట్ రేట్లని ఇక్కడ పెంచేయడం వల్ల ఇవేం చేస్తాయి, ఒకదానికొకటి అడ్జస్ట్మెంట్స్ చేసుకొని ఉన్న మనీతోనే సరిపెట్టుకుంటాయి. ఉన్న మనీతో సరిపెట్టుకొని మనీ సర్క్యులేషన్ని మూవ్ చేస్తూ ఉంటాయి అన్నమాట. ఇది ఇక్కడ మీరు అర్థం చేసుకోవాల్సిన విషయం. రివర్స్ రెపో రేట్ అంటే 3.35 ఉంటుంది, ఆర్బీఐ ఆఫర్ చేస్తుంది. ఇది ఖచ్చితంగా ఈ బ్యాంకుల దగ్గర మనీ ఎక్కువ ఉన్నప్పుడు అక్కడ పార్క్ చేయడానికి వీలుగా అక్కడ ఆర్బీఐ దగ్గర పార్క్ చేయడానికి ఆర్బీఐ దగ్గర మనీని డిపాజిట్ చేసే విధంగా ఇది ప్లాన్ చేసుకుంటుంది అనమాట. ఈ విధంగా మనీ సప్లైని పెంచడం తగ్గించడం అనేది జరుగుతూ ఉంటుంది. సో ఫిఫ్త్ వన్ వచ్చేసరికి బ్యాంక్ రేటు. ఫిఫ్త్ వన్ వచ్చేసరికి బ్యాంక్ రేట్. బ్యాంక్ రేట్ అంటే ఏంటి? బ్యాంక్ రేట్ అంటే ఏమిటంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఏ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ కైనా సరే ఖచ్చితంగా మనీ అవసరం పడినప్పుడు, అప్పు అవసరం పడినప్పుడు ఏమైంది, ఖచ్చితంగా ఆర్బీఐ దగ్గరికి వెళ్ళినట్లయితే ఆర్బీఐ ఏం చేస్తుందంటే బ్యాంక్ రేట్ అనే ఇంట్రెస్ట్ రేట్ని ఛార్జ్ విధించి అప్పు ఇవ్వడం జరుగుతుంది అనమాట. అప్పు ఇవ్వడం జరుగుతుందంటే అర్థం ఏంటి, ఈ బ్యాంక్ రేట్ అనేది కేవలము లాంగ్ స్టాండింగ్ లోన్స్, లాంగ్ టర్మ్ లోన్స్ అనమాట. లాంగ్ టర్మ్ లోన్స్ దీని యొక్క ఇంట్రెస్ట్ రేట్ ఎప్పటికైనా మార్జినల్ స్టాండింగ్ ఫెసిలిటీ ఎంతైతే ఉంటుందో అంతే ఉంటుంది. ప్రజెంట్ మార్జినల్ స్టాండింగ్ ఫెసిలిటీ యొక్క ఇంట్రెస్ట్ రేట్ 4.25% కాబట్టి అంతే ఉంటుంది అనమాట. లాంగ్ టర్మ్ లోన్ ఆర్బీఐ ఆఫర్ చేస్తుంది అనమాట. ఇది నో కొల్లేటరల్ లోన్ అనమాట. అంటే ఎలాంటి సెక్యూరిటీ అవసరం లేదనమాట. అంటే షెడ్యూల్ కమర్షియల్ బ్యాంక్స్కి మనీ అవసరం పడినప్పుడు, అప్పు అవసరం పడినప్పుడు లాంగ్ స్టాండింగ్ లో నీకు నేను పే చేస్తాను, ఇవి లాంగ్ స్టాండింగ్ లో ఆర్బీఐకి పే చేస్తానని చెప్పని అప్పు తీసుకున్నట్లయితే ఆ అప్పు మీద విధించే ఇంట్రెస్ట్ రేట్ ఎంత అంటే 4.25%. అట్ ద సేమ్ టైమ్ ఎలాంటి కొల్లేటరల్ అవసరం లేదు, ఎలాంటి సెక్యూరిటీ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ అనేది ఆర్బీఐకి ఇవ్వాల్సిన అవసరం లేదనమాట. సో లాంగ్ స్టాండింగ్ పర్పస్ గురించి మాత్రమే ఈ బ్యాంక్ రేట్ని మనము చూడొచ్చు. ఈ బ్యాంక్ రేట్ ఆర్బీఐ అనేది ఛార్జ్ చేస్తుంది అనమాట. షెడ్యూల్ కమర్షియల్ బ్యాంక్స్కి లాంగ్ టర్మ్ లోన్స్ అవసరం పడినప్పుడు మాత్రమే. ఇది రేర్గా జరుగుతున్న విషయం, ఇవి రేర్గా జరిగే విషయమే. లాంగ్ టర్మ్ లోను 4.25% ఇంట్రెస్ట్ ఉంటుంది, ఆర్బీఐ ఆఫర్ చేస్తుంది. నో కొల్లేటరల్ అంటే కొల్లేటరల్ అవసరం లేదనమాట. లాంగ్ స్టాండింగ్లో ఉన్నటువంటి లిక్విడిటీ, లాంగ్ స్టాండింగ్లో ఉన్నటువంటి లోన్స్ సంబంధించి ఎలాంటి ఇంట్రెస్ట్ చూపించదు ఆర్బీఐ ఎప్పుడైనా సరే లిక్విడిటీ, షార్ట్ టర్మ్ లిక్విడిటీ, డే టు డే లిక్విడిటీని ఎప్పుడు అబ్జర్వ్ చేస్తూ ఉంటుంది అనమాట. డే టు డే లిక్విడిటీ చాలా ఇంపార్టెంట్. లాంగ్ టర్మ్ లిక్విడిటీ అనేది షార్ట్ టర్మ్ లిక్విడిటీ సస్టైనబుల్గా ఉంటేనే లాంగ్ టర్మ్ లిక్విడిటీ అనేది ఎస్టాబ్లిష్ చేయబడుతుంది. సో ఈ షార్ట్ టర్మ్ మనీ మార్కెట్ షార్ట్ టర్మ్ లిక్విడిటీ అనేది చాలా వెరీ వెరీ ఇంపార్టెంట్. ఎందుకంటే ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో ఇన్ఫ్లేషన్ పెరగడము, లేదంటే తక్కువ టైంలో ఇన్ఫ్లేషన్ రావడం, ఇన్ఫ్లేషన్ తగ్గడము, ఇన్ఫ్లేషన్ తగ్గడము, ఈ విధంగా ఉండడం వల్ల ఏమవుతుందంటే పూర్ ఫ్యామిలీస్ అనేవి చాలా ఇబ్బంది పడుతూ ఉంటాయి అనమాట. అందుకని షార్ట్ టర్మ్ లిక్విడిటీ చాలా ఇంపార్టెంట్. ఎప్పుడు ఆర్బీఐ అనేది షార్ట్ టర్మ్ లిక్విడిటీని మానిటర్ చేస్తూ ఉంటుంది. షార్ట్ టర్మ్ లిక్విడిటీని మనం ఎప్పుడైతే మంచిగా ఎస్టాబ్లిష్ చేసుకోగలుగుతామో లాంగ్ టర్మ్ లిక్విడిటీ అనేది ఎస్టాబ్లిష్ చేయబడుతుంది అనేది ఇక్కడ మనం తెలుసుకోవాల్సిన విషయం అనమాట. అయితే ఈ ఇంట్రెస్ట్ రేట్ల ద్వారా ఆర్బీఐ అనేది ఏ విధంగా మనీ సప్లైని పెంచడము తగ్గించడం జరుగుతుందో చూద్దాము. దీనికి సంబంధించి వాటిని డిస్కస్ చేసే ముందు ఫస్ట్ ఆర్డర్ ఆఫ్ ఇంట్రెస్ట్
రేట్స్ ఎలా ఉన్నాయి. ఓకే, ఆర్బిఐ, ఆర్డర్ ఆఫ్ ఇంట్రెస్ట్ రేట్స్ ఆఫ్ ఆర్బిఐ, ఆర్డర్ ఆఫ్ ఇంట్రెస్ట్ రేట్స్ ఆఫ్ ఆర్బిఐ. ఆర్బిఐలో ఉన్నటువంటి ఇంట్రెస్ట్ రేట్స్ ఎలా ఉన్నాయో చూద్దాము. ఫస్ట్ హైయెస్ట్ ఇంట్రెస్ట్ రేట్ ఏముంది, మార్జినల్ స్టాండింగ్ ఫెసిలిటీ ఎంఎస్ఎఫ్ ఆర్ బ్యాంక్ రేట్, బ్యాంక్ రేట్ ఇది ఎంత ఉంది, 4.25%గా ఉందన్నమాట. ఓకే, నెక్స్ట్ ఏముంది, రెపో రేట్ ఉన్నాయి, రెపో రేటు. ఈ రెపో రేటు ఎంత ఉంది, 4% ఉంది. ఓకే, ఆ నెక్స్ట్ ఏముంది, రివర్స్ రెపో రేటు, రివర్స్ రెపో రేటు ఎంత 3.35%. తర్వాత ఏముంది, ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్, ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ ఎంత ఉంది, 2 to 4% ఉందన్నమాట. 2 to 4% ఉంది. అంటే ఎక్కువ హైయెస్ట్ ఇంట్రెస్ట్ రేట్ అంతా ఎంఎస్ఎఫ్ అంటే మార్జినల్ స్టాండింగ్ ఫెసిలిటీ, వీటికి 4.25 ఉంది, రెపో రేట్కి 4% ఉంది, 4% ఉంది. అట్ ద సేమ్ టైమ్ రివర్స్ రెపో రేట్కి 3.35 ఉంది. దాని తర్వాత లీస్ట్గా ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్, ఇది కాల్ మనీ మార్కెట్లో భాగం అన్నమాట. కాల్ మనీ మార్కెట్లో భాగము ఇంటర్ బ్యాంక్ ఇంట్రెస్ట్ రేట్ అనేది కాల్ మనీ మార్కెట్లో ఒక భాగం అన్నమాట. అవి మనం మనీ మార్కెట్లో తెలుసుకుందాం. మనీ మార్కెట్, క్యాపిటల్ మార్కెట్. అంటే మనీ మార్కెట్ మొత్తాన్ని ఆర్బీఐ కంట్రోల్ చేస్తూ ఉంటుంది. సెబీ వచ్చేసరికి క్యాపిటల్ మార్కెట్ అంటే లాంగ్ టర్మ్ మార్కెట్ని కంట్రోల్ చేస్తూ ఉంటుంది కదా. సో వీటిల్లో మనం డిస్కస్ చేద్దాము. వీటికి సంబంధించి ఇది ఈ ఆర్డర్ ఆఫ్ ఇంట్రెస్ట్ రేట్స్ ఆఫ్ ఆర్బీఐ అంటే అసెండింగ్ ఆర్డర్, అవరోహణ క్రమంలో కానీ ఆరోహణ క్రమంలో రాసినట్లయితే ఇంట్రెస్ట్ రేట్లో ఏది ఎక్కువగా ఉంటుందని ఒకసారి మీరు అర్థం చేసుకున్నట్లయితే ఈ కాన్సెప్ట్ని క్లోజ్ చేద్దాము. దీనికి సంబంధించి ఆర్బీఐ ఉంది, షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ ఉన్నాయి. ఆర్థిక వ్యవస్థలో ఏ ఆర్థిక వ్యవస్థలో తీసుకోండి, బ్యాంకింగ్ సిస్టమ్ అనేది ఎంత స్ట్రాంగ్గా ఉంటే ఖచ్చితంగా ఆ ఆర్థిక వ్యవస్థ అనేది అంటే ఆ ఎకానమీ అనేది చాలా స్ట్రాంగ్గా ఉంటుందని మనకు తెలిసిన విషయం. అందుకని బ్యాంక్స్ని ఏమంటామంటే లైఫ్ లైన్ ఆఫ్ ఎకానమీ, ఓకే, ఎకానమీ లైఫ్ లైన్ ఆఫ్ ఎకానమీ. ఏ ఎకానమీకైనా సరే ఇది లైఫ్ లైన్గా ఉండిపోతుంది అనమాట. ఏ ఎకానమీకైనా సరే లైఫ్ లైన్ అంటే జీవనాడిగా చెప్పచ్చు, జీవనాడిగా మనం చెప్పవచ్చు అనమాట. అందుకనే బ్యాంకింగ్ సిస్టమ్ చాలా స్ట్రాంగ్గా ఉండాలి. బ్యాంకింగ్ సిస్టమ్ చాలా స్ట్రాంగ్గా ఉంటేనే ఖచ్చితంగా ఎకానమీ అనేది సస్టైనబుల్ ఎకానమీగా మనం చెప్పవచ్చు అనమాట. సుస్థిరాభివృద్ధి చెందినటువంటి ఎకానమీగా మనం చెప్పవచ్చు, సస్టైనబిలిటీ ఉండొచ్చు అనమాట. సో ఇక్కడ దీనికి సంబంధించి ఆర్బీఐ ఇంట్రెస్ట్ రేట్ల ద్వారా మనీ సప్లైని ఈ మనీ సప్లైని ఏ విధంగా కంట్రోల్ చేస్తుంది, మనీ సప్లైని ఏ విధంగా కంట్రోల్ చేస్తూ ఉంటుందో చూద్దాం. ఎప్పుడైతే ఈ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ అనేవి గేట్ వేస్ అనమాట, మనీ సిస్టంలోకి రావటానికి, మనీ సప్లైలోకి రావటానికి ఈ గేట్ వేగా ఉపయోగిస్తారు అనమాట ఈ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ మొత్తాన్ని. ఈ షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ దగ్గర మనీ ఎక్కువ ఉంచాలా తక్కువ ఉంచాలనేది ఆర్బీఐ చూపించే ఇంట్రెస్ట్ రేట్లు అన్నమాట. ఆర్బీఐ ఇంట్రెస్ట్ రేట్లను ఎక్కువగా పెంచితే ఆటోమేటిక్గా షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ దగ్గర ఉన్నటువంటి మనీ మొత్తం కూడా మనీ లోన్స్ రూపంలో బయటకు ఇచ్చేస్తుంది. తద్వారా మనీ సప్లై పెరుగుతుంది అనమాట. సిస్టంలో మనీ సప్లై పెరుగుతుంది, అందరి దగ్గర మనీ ఉండిపోతుంది అనమాట. ఓకే, ఏదో ఒక విధంగా మనీ అనేది బయటికి వెళ్తుంది, మనీ సప్లై పెరుగుతుంది. అలా కాకుండా ఇక్కడ ఉన్నటువంటి ఇంట్రెస్ట్ రేట్లను తగ్గించుకుంటే, ఆర్బీఐ ఇంట్రెస్ట్ రేట్లను తగ్గించుకుంటే ఇవి షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ ఏం చేస్తాయంటే మనీ సప్లైని తగ్గించడం, పెంచడం అనేది జరుగుతుంది అనమాట. ఇంట్రెస్ట్ ఆర్బీఐ ద్వారా షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ ద్వారా మనీ సప్లై పెంచడము తగ్గించడం అనేది జరుగుతుంది. అంటే వీటిని గేట్ వేస్ అనమాట. షెడ్యూల్ కమర్షియల్ బ్యాంక్స్ అనేవి గేట్ వేస్. దీంట్లో భాగంగా టూ మోర్ కాన్సెప్ట్స్ ఉన్నాయన్నమాట. హెలికాప్టర్ మనీ అంటే ఏంటి, నెక్స్ట్ హెలికాప్టర్ మనీ అంటే ఏంటి, క్వాంటిటేటివ్ ఈజింగ్ అంటే కూడా ఇందులో చూద్దాం.
క్వాంటిటేటివ్ ఈజింగ్ దీన్ని ఏమంటారంటే QE అంటాం అన్నమాట. QU అంటాము. నెక్స్ట్ హెలికాప్టర్ మనీ అంటే ఏంది? హెలికాప్టర్ మనీ అంటే ఏంటి? హెలికాప్టర్ మనీ HM అంటారు. హెలికాప్టర్ మనీ అంటే ఏంటి? ఈ రెండింటికి మనం జనరల్గా ఈ కోవిడ్ టైంలో హెలికాప్టర్ మనీ అనే ఒక వర్డ్ చాలా ప్రచారంలోకి వచ్చింది అనమాట. 2020లో మే నెలలో హెలికాప్టర్ మనీ అనే పదం మనం న్యూస్ పేపర్ల ద్వారా కావచ్చు, లేదంటే మీడియా ద్వారా కావచ్చు, మనం చూసే ఉంటాం అనమాట. అంటే హెలికాప్టర్ మనీ అంటే ఏంటంటే, ఫస్ట్ హెలికాప్టర్ మనీ అంటే ఏంటంటే, ఈ కాన్సెప్ట్లో, ఈ ఎకానమీ కాన్సెప్ట్లో హెలికాప్టర్ పైనుంచి మనీ వెదజల్లటం అనమాట. అందరికి మనీ డైరెక్ట్గా చేతులకు వచ్చేస్తుంది వెదజల్లిది అనమాట. అంటే మనీ వెదజల్లటం వల్ల, హెలికాప్టర్ పైనుంచి వచ్చి మనీని వెదజల్లటం అనే కాన్సెప్ట్ని మనం ఎకానమీలో ఎలా మాట్లాడతామంటే, డైరెక్ట్గా కోవిడ్ సిచ్యువేషన్లో, అంటే పాండమిక్ సిచ్యువేషన్లో ఖచ్చితంగా ఏం జరిగింది? ఎంప్లాయ్మెంట్ లేదు, అందరి దగ్గర మనీ లేవు. 60% పీపుల్స్ అందరూ సఫర్ అయిన వాళ్ళే, మనీ లేకుండా సఫర్ అయిన వాళ్ళే. ఈ టైంలో, ఇలాంటి టైంలో అంటే ఆర్థిక వ్యవస్థ అనేది స్తబ్దతగా ఉన్నప్పుడు, స్టాగ్నెంట్గా ఉన్నప్పుడు, అంటే ఎలాంటి ఫ్యాక్టరీలు, ఇండస్ట్రీలు, పరిశ్రమలు పని చేయనప్పుడు ఖచ్చితంగా దాని మీద ఆధారపడినటువంటి కార్మికులు కావచ్చు, దాని మీద ఆధారపడిన డైరెక్ట్గా, పరోక్షంగా, ప్రత్యక్షంగా ఆధారపడినటువంటి ఎంప్లాయీస్ అందరూ కూడా సఫర్ అవుతారు ల్యాక్ ఆఫ్ మనీ వల్ల. అంటే మనీ లేకపోవడం వల్ల వాళ్ళు మనీ కోసం సఫర్ అవుతూ ఉంటారు. కాబట్టి గవర్నమెంట్ ఏం చేస్తుందంటే, ఈ టైంలో హెలికాప్టర్ మనీ అనే కాన్సెప్ట్ ద్వారా మనీని డైరెక్ట్గా బెనిఫిషియరీస్ ఎవరైతే ఉంటారో వాళ్ళకి మనీ డైరెక్ట్గా వాళ్ళ పాకెట్లోకి వచ్చే విధంగా చేయటమే. అంటే మధ్యలో ఎలాంటి బ్యారియర్స్ ఉండకూడదు, ఎలాంటి మిడిల్ మ్యాన్ సిస్టమ్ అనేది, మిడిల్ మ్యాన్గా ఎవరు ఉండకూడదు అనమాట. ఇది ఎలా జరిగిద్ది అంటే చూద్దాము. అంటే పూర్ ఫ్యామిలీస్ అనేటువంటి వైట్ కార్డ్ హోల్డర్స్ అంటే ప్రజా పంపిణీ వ్యవస్థ, అంటే పబ్లిక్ డిస్ట్రిబ్యూషన్ సిస్టమ్ ద్వారా గవర్నమెంట్ ఏం చేస్తుందంటే, ఉప్పులు పప్పులతో పాటుగా మనీని కూడా డైరెక్ట్గా వాళ్ళకి ఇవ్వండి అని డైరెక్ట్గా బెనిఫిషియరీస్కి అందించడము. హెలికాప్టర్ మనీ అంటే అది దాని కాన్సెప్ట్. డైరెక్ట్గా మనీ ఇవ్వండి, వాళ్ళు ఖర్చు పెట్టుకోవడానికి, వాళ్ళ అవసరాలను తీర్చుకోవడానికి. ఈ విధంగా షాప్స్లో, మార్కెట్లో ఉన్నటువంటి గూడ్స్కి, మార్కెట్లో ఉన్నటువంటి వస్తువులకి డిమాండ్ని క్రియేట్ చేయడం. గవర్నమెంట్ డబ్బులు ఇచ్చి ప్రజలకు డబ్బులు ఇచ్చి పర్చేజ్ చేయండి అనే దాన్ని కాన్సెప్ట్లో దీన్ని మనం చూడాల్సినటువంటి విషయం. వైట్ కార్డ్ హోల్డర్స్ ద్వారా, పబ్లిక్ PDS సిస్టమ్ ద్వారా, వైట్ కార్డ్ హోల్డర్స్ PDS సిస్టమ్ ద్వారా, లేదంటే పెన్షన్స్ ద్వారా అంటే ముసలోళ్ళకి వాళ్ళందరికీ డబ్బులు ఇచ్చేసి పెన్షన్ పెంచేసి డబ్బులు డైరెక్ట్గా ఖర్చు పెట్టించడం. వైట్ కార్డ్ హోల్డర్స్ ద్వారా, పెన్షన్స్ ద్వారా, స్కాలర్షిప్స్ ద్వారా అంటే పూర్ స్టూడెంట్స్కి కదా స్కాలర్షిప్స్ అనేవి పూర్ స్టూడెంట్స్కి కాబట్టి ఇచ్చేది. ఆ పూర్ స్టూడెంట్స్కి డబ్బులు ఇచ్చేయడం అంటే ఏదో ఒక మార్గం ద్వారా పూర్ ఫ్యామిలీస్కి, ఎవరైతే మనీ లేకుండా ఇబ్బంది పడుతూ ఉంటారో వాళ్ళకి మనీ డైరెక్ట్గా వాళ్ళ పాకెట్లోకి వెళ్ళే విధంగా చేయటమే హెలికాప్టర్ మనీ అంటే ఏంటంటే, మనీ సప్లై పెంచడమే. ఎప్పుడు జరుగుతుందంటే ఆర్థిక వ్యవస్థ స్తబ్దతగా ఉన్నప్పుడు, స్టాగ్నెంట్గా ఉన్నప్పుడు, ఎలాంటి ఇండస్ట్రీస్ పని చేయకుండా ఎంప్లాయ్మెంట్ లేకుండా ఉన్నటువంటి పూర్ ఫ్యామిలీస్ వాళ్ళకి ఇలా హెలికాప్టర్ మనీ అనే పద్ధతి ద్వారా మనీని ఇవ్వటం అనేది జరుగుతుంది. అయితే క్వాంటిటేటివ్ ఈజింగ్ అంటే ఏంటి? క్వాంటిటేటివ్ ఈజింగ్ అంటే మనీ సప్లై పెంచాలి, మనీని ఖచ్చితంగా డైరెక్ట్గా పాకెట్లోకి వచ్చే విధంగా చెయ్యాలి, కాదంటలేదు. అయితే ఈ పాకెట్లోకి వచ్చే విధానంలో బ్యాంకింగ్ సిస్టమ్ ఉపయోగించుకోవడం, బ్యాంకింగ్ సిస్టాన్ని ఉపయోగించుకోవడం అనమాట. అంటే త్రూ గవర్నమెంట్ ఏం చేస్తుందంటే, బ్యాంక్స్ దగ్గర ఎక్కువ మనీ అవైలబిలిటీ ఉండే విధంగా
చేస్తుంది అనమాట. ఎక్కువ మనీ బ్యాంకుల దగ్గరగా ఉండే విధంగా చేసి ఈ బ్యాంకింగ్ సిస్టమ్ ద్వారా పబ్లిక్లోకి మనీ పంపించడం ఎప్పుడు ఇది స్టాగ్నెంట్ పీరియడ్లో ఉన్నప్పుడు మాత్రమే, ఆర్థిక వ్యవస్థ కుదేలైనప్పుడు, ఆర్థిక వ్యవస్థ స్తబ్దతగా ఉన్నప్పుడు, ఆర్థిక వ్యవస్థ ముందుకు లేని పరిస్థితుల్లో మాత్రమే ఈ రెండు పదాలు ఉపయోగించాలి. ఇది నార్మల్ సిచ్యువేషన్ కాదు. ఇది నార్మల్ సిచ్యువేషన్ కాదు. మానిటరీ పాలసీలో ఈ రెండు కూడా భాగమే. అంటే అకేషనల్గా వీటిని ఉపయోగించాలి, ఈ పద్ధతులను ఉపయోగించాలి. మనీని పంపించడం అనేది అకేషనల్గా జరిగేది. మానిటరీ పాలసీలో భాగమే ఈ క్వాంటిటేటివ్ ఈజింగ్ అండ్ హెలికాప్టర్ మనీ అనేది కూడా. అయితే బ్యాంకింగ్ సిస్టమ్ ద్వారా మనీ సప్లైని, బ్యాంకింగ్ సిస్టమ్ ద్వారా మనీ పెట్టి బ్యాంక్స్ ద్వారా మనీని లోన్ల రూపంలో ఇచ్చేయడం, లోన్స్ రూపంలో తక్కువ ఇంట్రెస్ట్ రేట్లకి, లేదంటే ఇంట్రెస్ట్ లేకుండా ఇచ్చేయడం. ఆ విధంగా మనీ సప్లై పెరిగిపోతుంది అనమాట. ఆ విధంగా మనీ సప్లైని పెంచడం అనమాట. ఇదేమో డైరెక్ట్ బెనిఫిషియరీస్కి మనీ అందించడము, ఇదేమో బ్యాంకింగ్ సిస్టమ్ ద్వారా మనీ సప్లై పెంచటము. అప్పుడున్న పరిస్థితులు తగ్గట్టు గవర్నమెంట్ ఇంట్రెస్ట్ తీసుకోవాలా లేదా, ఇంట్రెస్ట్ వేయాలా లేదా, ఇంట్రెస్ట్ తీసుకోవాలా లేదా అనేది దీన్ని బట్టి అప్పుడున్న పరిస్థితులు తీసుకోవడమే. కాకపోతే మీకు కాన్సెప్ట్ అర్థమైతే చాలు. ఏమని? త్రూ బ్యాంకింగ్ సిస్టమ్ ద్వారా చేయాలి దీన్ని. బ్యాంకింగ్ సిస్టమ్ ఇది కేవలం ఆర్థిక వ్యవస్థ కుదేలైనప్పుడు మాత్రమే ఈ రెండు పదాలు ఉపయోగించాలి, ఈ రెండు మార్గాలను మాత్రం ఉపయోగించాలి. నార్మల్ సిచ్యువేషన్స్లో ఉపయోగించాల్సిన అవసరం లేదు, ఉపయోగించరు. ఓకే. అయితే ఇక్కడ హెలికాప్టర్ మనీలో మనీ లేనప్పుడు ఖచ్చితంగా ఏం చేయొచ్చు? ప్రింట్ చేయొచ్చు. ప్రింటింగ్ కూడా చేయొచ్చు. మనీ ప్రింట్ చేసి డిస్ట్రిబ్యూట్ చేసేయడం అనమాట. ఇంకా పబ్లిక్కి మనీ ఇస్తే ఆటోమేటిక్ డిమాండ్ క్రియేట్ అవుతుంది అనమాట. మార్కెట్లో ఉన్నటువంటి గూడ్స్కి, అంటే కూరగాయలు, లేదంటే ఆకుకూరలు, లేదంటే డ్యూరబుల్ గూడ్స్, అంటే ఫ్రిడ్జ్లు, ఎలక్ట్రానిక్స్ గూడ్స్ కావచ్చు, మార్కెట్లో ఉన్న గూడ్స్కి డిమాండ్ క్రియేట్ చేయటమే. పబ్లిక్ దగ్గర డబ్బులు ఉంటేనే డిమాండ్ క్రియేట్ అవుతుంది, అంటే పర్చేజ్ చేయగలుగుతారు. మనీయే లేనప్పుడు ఎలా పర్చేజ్ చేయగలుగుతారు? ఇలాంటి సందర్భాల్లో గవర్నమెంట్ ఈ విధంగా ఆలోచించి క్వాంటిటేటివ్ ఈజింగ్ అనే ఒక మార్గం ద్వారా పబ్లిక్లోకి మనీ సప్లై చేయటము, అట్ ద సేమ్ టైం హెలికాప్టర్ మనీ ద్వారా పబ్లిక్లోకి మనీ సప్లై చేయటమే. ఇలాంటి మనీ సప్లైని పెంచడము, తగ్గించడం అనేది జరుగుతుంది.